এন্ডিল্লা আলু দেইক্কো, আলু। এক্কান হাই চঅ, মজাই নে। এই গোস্ত, তারপরে লসাইয়ে লসাইয়ে গরি লাইন দি। লসাইয়ে লসাইয়ে গরি লাইন দি। এক্কান লসাইয়ে লসাইয়ে। হাইবান, এক্কান হাই চঅ, মজাই কিন্তু, মাশাআল্লাহ। আসসালামু আলাইকুম, আজি লান্দা দে হিন্দু আঁরার গরু গোস্ত লান্দা। একবারে বেগ্গিন দি মাখাই মজাই রাইক্কি, প্রায় হাফ অ্যান আওয়ারর মতো মজাই রাইক্কি। এহন চুলাত তুলি দিম। চুলাত তুলি দি আবার হতক্ষণ হসান লাইবো। তো তোঁয়ারা তখন ইনশাআল্লাহ শেষ পর্যন্ত দেখাবো ইনশাআল্লাহ। আলহামদুলিল্লাহ, আঁরার গরু গোস্ত লান্দা আলু দি, আর আঁরা ইউজ গইজ্জি আঁরা সইর্ষার তেল, একবারে খাঁটি অরিজিনাল ঘানি ভাঙ্গা সইর্ষার তেল। দেইক্কন না, সইর্ষার তেল দিলে এক্কান সুবিধা আছে, মানে তেল ইন সচরাচর দেখা ন যায়। আর যদি ডেকচি ভরে সইর্ষার তেল দাও, তাইলে দেহাই যাইবো, একবারে তেল ইন মিলি গিয়ে। তো তরি তরকারির ভিতরে যত তেল হম হাওন যায়, মানুষল্লা হম হাওন যায়, ততই মজা। তো আলহামদুলিল্লাহ, আজি আঁরার রেডি অই গিয়ে গরু গোস্ত দি কি আলু, গরু গোস্তর আলু ইয়ান আসলে স্পেশালি গরু গোস্ত রাঁধিবা, কিন্তু আলু থাইকতো ন, ইয়ান ভিতরে নাই, মজা ন লাগে। তো আলহামদুলিল্লাহ, গরু গোস্ত দি আলু সেরকমই। তো বেগ্গিন আঁর ভিডিও যদি ভালা লাগে, আঁর পেজটা এক্কানা ফলো গরি দিবা, এক্কানা লাইক গরি দিবা, কমেন্ট গরি দিবা, বেশি ভালা লাগে এক্কানা শেয়ার গরি দিবা। আল্লাহ হাফেজ।